హలో అండి. సో, మీ ఆక్సిజన్ సాచురేషన్స్ అనేవి నార్మల్‌గా అయితే 100, 99 వరకు ఉంటుంది మామూలుగా అయితే. సో, ఈ ఆక్సిజన్ సాచురేషన్స్ ఒకవేళ గురకప్పుడు గనక 97, 96 వరకు ఉన్నా కూడా ఇట్స్ ఓకే అండ్ అది నార్మలే పర్లేదు. బట్ అది 95, 93 వరకు వెళ్తున్నట్లయితే మీరు దయచేసి ఏదన్నా రోజు ప్లాన్ చేసుకొని ఒక ఈఎన్‌టీ డాక్టర్ గారిని కలవాల్సి ఉంటుంది. అదే అది 92 కంటే తక్కువ అండ్ ఇన్ కేస్ 80స్‌లో కనుక మీ ఆక్సిజన్ సాచురేషన్ పడిపోతుంది గురకబెడుతున్నప్పుడు నోట్ చేసుకున్నట్లయితే ఎంత తొందరగా కుదిరితే అంత తొందరగా, అంత అర్జెంట్‌గా మీరు వెళ్ళి కలవాల్సి ఉంటుంది. ఎందుకంటే 88 వరకు అట్లా పడిపోతుంది అన్నట్లయితే మీరు ఓఎస్ఏ అంటే అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా స్టేజ్‌లోకి వెళ్తున్నట్టు. కలవకపోయినా, అశ్రద్ధ చేసినా ఏమవుతుందో తెలుసుకోవడానికి